าฟ้าวลำแม่นก อย่าฟ้าวลำ อัน แม่นหยัง เจ้าเป็นหยัง เป็นบ้ามาแต่ไส กำลังสิลำเรื่องให้พี่น้องฟัง เอ้า บ้าจังได๋ บ่ฮู้จักติ เบิ่งใส่ชุดแหน่แหม ชุดแบบนี้ต้อง อบต. บ่แม่น แม่นหยังซั่น ผู้ใหญ่บ้าน ผู้ใหญ่บ้านมาแต่ไสเดี๋ยวนี้ มาแต่สารคาม ขอเสียงสารคามแหน่แล้ว โอ้ย ผู้ใหญ่บ้านสารคาม จ้า มาแต่เมืองสารคาม คือมาพี้ มาพี้ละ มายามลูกยามหลาน มายามหลาน เออ ลูกหลานมาทำงานอยู่ กทม. พี้ มาอยู่พี้แล้ว ลาดตาลพี้ บ่มีดอกลาดตาล เออ มีแต่ลาดพร้าว โอ้ เออ ลาดพร้าว โอ้ย ลูกหลานข่อยมาทำงานอยู่พี้ โอ้ หว่างแล้งหั่นมันก็ขึ้นไปบ้าน โอ้ โอ้ เอาเงินไปส่ง ไปสงกรานต์นี่ เอาเงินไปส่ง เอาเงินไปส่งเจ้า จ้า เอาไปให้เจ้าหลายปานใด โอ้ย 4,000 พุ้น ธรรมดาแล้ว ทำการทำงานก็ได้เงินได้ทองเมือให้พ่อให้แม่ให้ตายายถูกแล้วล่ะ บัดกลับมานั่นข่อยได้ขายข้าว 4 สอบให้มัน เอา คือได้ขายข้าว เงินมันกินเหล้าเบิด โอ้โห โอ้ โอ้ สงกรานต์นี่ว่าซั่นเถาะ ขึ้นไปยามบ้าน ยามพ่อ จ้า ยามแม่ เอิ้น เป็นห่วงลูกห่วงหลาน อันนี้ ข่อยก็ อันนี้แม่ก็มาหาลูกหาหลาน จ้า เออ ย้านลูกหลานลืม ย้านลูกหลานลืมบ้าน เออ มาบอกข่าวลูกหลานมื้อวันที่ 13 เมษาให้เมือบ้าน เออ เมือสรงน้ำผู้เฒ่า เออ รดน้ำดำหัว ก็นั่นละติ เออ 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 ก็นี่ละ เข้าท่า อันละอย่างเดียว ข่อยเอาพวงมาลัยก่อนเอาซะลี โอ้ย เอาโลดซะพวงมาลัยดอก เอ้า บ่เอาพวงมาลัย มึงสิเอาพวงหรีดติ จ้า โอ้ย คนเนี่ยว่าบ่เป็นมงคลเว้ย อาจารย์สั้นแล้วเอาซะลี ป้า ใส่คล้องพวงมาลัยเขาแล้ว คือ คือหยังเอา คือศาลพระภูมิ มาขอเลขแน่ ข่อยสิบอก จะมาหยังก่อ เว้าดี ๆ ข่อยมาหาลูกหาหลาน มื้อนี้ข่อยมาโดยด่วนเอาซะลี เป็นผู้ใหญ่บ้านมา 2 มื้อแล้ว คือก็ได้เป็นผู้ใหญ่บ้าน 2 มื้อ เออ เว้ย มากรุงเทพฯ พี้เพิ่นก็สิฮู้จักเจ้าบ่ล่ะ โอ้ย บ่ฮู้จักจังได๋ แต่หมามันก็ฮู้จักข่อยตั๊ว แล้วคุยหลาย บ่คุยแล้ว ข่อยย่างมาหั่นมื้อเช้านี่เนาะ เออ ข่อยย่างออกไปตลาด ข่อยย่างกลับมา หมาสี่ห้าโตมันเห็นข่อยมันก็ตื่นเนาะ มันว่ามันไผ มันก็เหลียวมาคักๆ มาคักๆ ห่วย ยอง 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 มาแล้ว โอ้ เดี๋ยวเอาเงินก่อนเด้อ ครับ แสดงว่าหมามันฮู้จักซื่อเจ้า ฮู้จักหั่นแล้ว เออ เข้าท่าเว้ย ข่อยเคยมาหากินอยู่พี้ โอ้ มาหากินทำงานอยู่พี้ อยู่ลาดพร้าวพี้แล้ว ลาดพร้าวแต่สมัยเป็นหนุ่มเป็นสาวพุ้น ตั้งข่อยเป็นสาวพุ้นแล้ว ข่อยมาหากินเป็นกะ เป็นกะอยู่รอดนี่ละ โอ้ ทำงานโรงงานต้องเป็นกะเช้ากะแลง บ่แม่น กะหยังเอานี่ กะ โอ้ยเว้ย ข่อยว่าเจ้าเว้ากับลูกกับหลานกับพี่กับน้องซะซั่นน่ะ เออ ว่าสิลำบ่ลำดอก สิเบรกเวลาไว้ให้เจ้า เออ พาลูกพาหลานเข้าไปพักผ่อนหย่อนอารมณ์ ไปนั่งตดอยู่ปูดๆ ซะก่อนแม่น้อง เอาสิดนปานนั่นติ เออ โดนเติบอยู่ สิเว้ากับลูกกับหลาน โดนเติบอยู่ อ่ะ เว้า เว้า สิเว้า เอ๊ะ มาหยังกูบักผีปอบนี่ เงินบ่มีพอบาทนี่ มันไผล่ะ ผัวข่อยนี่ละ เออ สิแม่นอยู่ดอก คนฮู้จักกันเนาะ ฮู้จักข่อยหมดที่ เออ เออ บอกลูกบอกหลานซะ เออ วันที่ 19 เมษา เอาซะลี ข่อยมาบอกลูกบอกหลานกลับเมือบ้านไปใช้สิทธิ์ใช้เสียง เลือก สว. เลือก สว. แม่นบ่แม่นก เออ อย่านอนหลับทับสิทธิ์ กะนั่นติ อีกประการหนึ่ง ขอบอกลูกบอกหลาน อย่ากินเหล้าเมายาหลาย เออ จื่อไว้ เออ คันกินแล้วมันเมา กินแล้วมัน มันก็เมาแล้วกินเหล้า กะนั่นละติ ของแขวกันบัดเกิดเรื่องเกิดราว ตีกันฆ่ากัน อย่ากิน ตีกันเนี่ยมันเป็นหยัง มันเจ็บ จื่อไว้ แนวมันบ่เจ็บ ฮู้จักบ่ เฮ็ดหยังล่ะ โอ้ย เออ โดยเฉพาะผู้หญิง ผู้หญิงอย่ากินเหล้า ผู้หญิงกินเหล้าบ่ได้ติ บ่ เบียร์ก็บ่ให้กิน ปาด เบียร์ก็บ่ให้กิน เหล้าก็บ่ให้กิน เออ มันเป็นหยังบาดนี่ โอ้ เดี๋ยวคันเอาเงินก่อนคัน เออ เออ เอา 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 เออ มาหาอันนี้ละ เออ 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 จ้า โอ้ย มือสางหลัง สางหลัง สิได้บ่เนาะ จ้า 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 ขอบคุณครับ โอ้ย เอาบาดนี้ให้ฮักให้แพงกัน พี่ๆ น้องๆ ฮักกัน เฮา แพงกัน ลูกหลานทั้งหลายก็ได้ แม่นก เป็นหยัง ในฐานะเป็นผู้ใหญ่บ้านใหม่ๆ มาหาลูกหาหลานแล้ว มาฮอดพี้แล้วข่อยสิสู่ขวัญบายศรี สู่ขวัญบายศรี ให้ลูกให้หลานผูกคอต่อแขน พอได้เงินค่ารถกลับบ้าน โอ้ย จะมาธุรกิจคักเนาะ คันได้หลาย ให้ค้ำให้คูณนำกันว่าจังซั่นแน่ ไสละหมู่พวกเจ้าอยู่ไสละบาดนี้ สิมาเด้อบาดนี้ หมู่พวกกันนั่นมา กระเทยส่ำน้อย หัวก็เป็นกระเทยใหม่ๆ อีพ่อละบ่ทันได้คนเข้าใจนั่นคืออีแม่ บ่มีเงินซื้อเกิบส้น ละกระเทยคนจนใส่เกิบอีแตะ ลักเสื้อยกทรงอีแม่ รุ่นนี้เป่าหน้า มาพอได้ใส่จับจับ โอ้ย เพลงนี้ข้อยเคยได้ฟังอยู่ดอก ห่วย ถอดเกิบไหม เพราะว่ามันควายซิดหญ้าออกจากตีน ถอดแบบสมัยใหม่ค่ะ โอ้ติ จ้า ข้อยคือบ่เคยได้ยินเพลงนี้ดังจับจับจักเทื่อ อ้าว บ่จับจับ ข้อยก็จับจับ เพราะว่าข้อยมักจับจับ โอ้ แปลก อันนี้ผู้ใหญ่บ้านแม่ใหญ่ยง เป็นผู้ใหญ่บ้านใหม่ อันผู้มาผูกคอต่อแขนนี่ ชื่อว่าจังใด ชื่อกระปุกลุก หรือสาวน้อยอ้อยควนค่ะ มาแต่บ้านใดล่ะ ปาดโท ซ่างกล้าถามแท้ เอา คือว่าจั่งซั่น บ่ฮู้จักคนดังนั่นแหละ ไปเจ็ดหัวบ้าน ย่านหัวเมียงคนฮู้จักเบิด ติ ว้าย ขี่รถแบบ บขส ชัยภูมิมาฮอดเนี่ย ฮอดกรุงเทพฯ สถานีกรุงเทพฯ เนี่ย หมอชิต โอ้ย จะแม่นยากนำเงินเนาะ เอามา จ้า ขอบคุณค่ะ จ้า ขอบคุณหลายๆ ค่ะ มาฮอดหมอชิตลงรถเลย คนแล่นใส่ข่อยวื่นๆ แล่นใส่เฮ็ดหยัง แล่นมาถาม แล่นมาท้วงข่อยซะแล้ว โอ้ย คนดังปานนี้เนาะ ออกจากอัลบั้มแล้วเขาก็ถามธรรมดาแหละ สองสามอัลบั้มแล้ว เขาถามว่าจังใด ยาดมบ่ค่ะ ยาดมบ่ค่ะ โอ้ย ปอบเอ้ย มาแต่บ้านอยู่ บ้านอยู่ชัยภูมิติ จ้ะ มาจากชัยภูมิ แต่ว่าเดี๋ยวนี้น่ะย้ายมาอยู่นำผัวลาดพร้าวแล้ว ผัวอยู่ลาดพร้าวพี้บ่ จ้า ผัวเฮ็ดงานหยัง ผัวเฮ็ดงานในเทศบาลนี่แหละค่ะ โอ้ เป็น สท. บ่ค่ะ เป็น สจ. ขับรถขนขยะ ดีแล้ว ดีแล้ว บ้านเมืองสะอาด ย้อนลูกย้อนหลาน แม่นแล้ว อาชีพสุจริต เอาบ่นั้นมาจังได๋เนาะ มันก็ยาก มันก็นั่นเนาะ นี่ คันว่ามามื้อนี้บ่แม่นธรรมดาเด้พ่อใหญ่ เป็นจังได๋ มันสิเป็นจังได๋ ก็ยากนำลูกนำผัวนี่แหละ น้อยๆ ส่ำนี่ก็มีลูกมีผัว เอา บ่อายบ้านอายเมืองเพิ่นติ ผู้ใดจักกล้าเอาเป็นลูกเป็นเมีย อายเฮ็ดหยัง กกไม้ใหญ่บ่มีผี สาวผู้ดีบ่มีสู้ ธรณีสิอกแตก เป็นผู้หญิงก็เปรียบเหมือนอาหารอยู่ในตู้ ถ้าไม่รีบมีคู่เดี๋ยวจะบูดหมดอายุ แจ๋วมากเลยยาย ธรรมดาหรือ ก็ข่อยสิได้ผัวหลายคนมันเป็นจังซี่ดอก เป็นไง ยายเนี่ยสายตามันหวานซึ้ง โอ้ สายตามีเสน่ห์ สายตาคม สายตาคม สายตามีอำนาจ โอ้โธ่ เด็กน้อยมึงดื้อๆ มึนๆ เนี่ยกะปุกลุกตั้งเบิ่งเนี่ย อยู่อิงติ้ง เด็กน้อยมันย้านสายตา ย้านสายตา สายตาพิฆาต เพิ่นว่าจังซี่ตัวเฒ่า ว่าไง โอ้ ถ้าพ่อเสียเนี่ยนะ เพิ่นว่าให้จ้องตามันไว้ จ้องตาเสือ มันสิเฮ็ดหยังเฮาบ่ได้ บ่ยาย แม่น เป็นจังซั่นบ่ แต่ว่าต้องมีข้อแม้ ข้อแม้แบบไหน อย่ากระพริบตา กระพริบมันเป็นหยัง มันสิคาบคอ ยายทดลองเบิ่งแล้ว มื้อหนึ่งไปพ้อเสือ พ้อเสือ มันเป็นจังไง ยายก็จ้องตาเสือ เสือก็จ้องตายาย ต่างคนต่างจ้อง ในที่สุด เสือก็เฮ็ดหยังยายบ่ได้ โอ้ มันย้านสายตา เสือบ่กล้าเฮ็ดหยังเลย แม่น เฮ็ดหยังยายบ่ได้เลย แม่น มันเป็นหยังคือเฮ็ดบ่ได้ มันคากรง ปอบเอ้ย เว้าจังซั่นก็เว้าเป็น ถ้าไม่มีกรงจะอยู่ให้โง่แล้วก็ แม่นแม่นแม่นยาย โดนมาอุบาทว์อุพะโล ก็เรา สนอ ก็เราอุกใจนำเจ้า ก็สิมาซ่าเนี่ยนะมันยาก ยากหยังเงิน พาหลานไปออกลูกก็ยังว่า ไปออกลูก โอ้ย ถ้าไว้ไปโรงพยาบาลคนหุมมาเบิ่งลึกสึก หลานออกลูก หลานมันออกลูก เจ้าต้องได้เหลน ได้เหลนนั่นแหละ แต่ว่าอัศจรรย์ เหลนผู้หญิงผู้ชาย ผู้ชาย หลานออกมาเนี่ยมันบ่มีหัว ว้าย ฮะ คนบ่มีหัว คนบ่มีหัวน่ะเดียว ประหลาด มันตายบ่อยู่เนี่ย บ่ตายอ่ะ บ่มีหัว เออ มันเป็นหยังจังบ่มีหัว มันมีแต่ไห อีห่ามึงเอ้ย เอิ้นมามันก็ไห้ตัวเด็กน้อย โอ้ อยากเพิ่นมาเตรียมโรงพยาบาล ยาย เด้อ เอ้ย อยู่โดนไปอยู่โดนมาแต่แก่ขึ้นแก่ขึ้นบ่ไหวแล้วครับผม โอ้ อย่าแสดงว่ายายเนี่ยฮักเด็กน้อย ยายฮักเด็กน้อย คันธรรมดาเนี่ยบ่ได้ดอก ยายไปโรงเรียนโลดเช้า โอ้ วันธรรมดาเนี่ยต้องไปโรงเรียน ไปเบิ่งเด็กน้อยเล่นกีฬา เออ กีฬานี่ อุ้ย มันก็ดีเนาะ กีฬา กีฬาเป็นยาวิเศษ แก้กองกิเลส ทำคนให้เป็นคน เสียเหงื่อให้กีฬา ดีกว่าเสียน้ำตาให้ยาเสพติด ถูกต้อง ให้ลูกหลานห่างไกลจากยาเสพติด หันมาเล่นกีฬา แม่นแล้ว กีฬานี่มีหลายประเภท ยายมักประเภทใดกีฬาเนี่ย ยายมักเซปักตะกร้อ เซปักตะกร้อ จ้า ยายมักตอนไหน มักตอนมันตีลังกาเตะลูกปุ๊บ เขาเอิ้นว่ามันใส่ความสามารถส่วนตัวเลย มักตอนกระโดดตีลังกาปิ้น ปิ้นปั๊บ ปิ้นปั๊บ ปุ๊บ เจ้าคือมักตอนนั้น พอได้เบิ่งมัน ตอนมันเตะปิ๊ดนึงเนี่ย ปิ้นปุ๊บล่ะ มาบต้องแรง เออ ยายอยู่ชัยภูมินี่ อาหารนี่ยายมักประเภทใด อาหารการกินยายมักหลายประเภท แต่ว่ามีมักพิเศษก็มี อันไหน มักอ่อมบักหอย อ่อมบักหอย มักอ่อมบักหอย เอ๊ะ เป็นหยังจังมักอ่อมบักหอยวะ มันจังได้จูบ ผัวยายจูบบ่แซ่บ ไปหาจูบบักหอยบ่แล้วมื้อแล้ว โอ้ แสดงว่ายายผู้นี้ลาวมักจูบ แม่น เออ แล้วจังผลไม้ ประเภทผลไม้เนี่ยยายมักบักตะกบ โอ้ย มักละมุด มังคุด ลำไย เงาะ โอ้ย หน่วยใหญ่สิตาย มะเฟือง มะไฟ น้อยหน่า น้อยเหนือไม่ชอบ ชอบบักตะกบ ยายคือมักบักตะกบ มันจังบ่ได้ซื้อ โอ้ ประหยัด ประหยัดหัวพาขี่ทีมันจังมี จังรวย ข้าวแลงแล้ว 3 ทุ่มเข้านอน หัวลงหมอนหลับโกนโซดโซด มีสาวงามมาให้นอนกอด สองมือสอดกอดน้องบ่วาง มานั่งทำอะไรอีกหน่อยๆ เอาไป จะสู้กันพี่น้อง เอา เดี๋ยว อ้าว อีก ทั้งพี่ ทั้งพี่ โอ้ ใจเย็น ปอบนี่ เดี๋ยว ใจเย็น ใจเย็น ไปยังไงมายังหยัง จะไปยังไงมายังไงเรา ก็มาจะเข้านี่จะมาผูกอีผู้ใหญ่บ้านนี่ มึงเป็นหยังคือมาสู้กูจังซี่ กูก็บอกมึงดีๆนะ มึงนั่งลงคุยกับกูดีๆ ที เออ ไปยังมาตำกันซะดิ โอ้ มันนักเลงเถอะวะ ถามมึง มึงมาจากไหนมึงน่ะ มึงน่ะล่ะมาจากไส กูนี่น่ะมาจากโคราช โอ้ย เป็นไงยาย นี่ดีกินหมาเน่ามาเกิดคักๆ ว่ะ แล้วมึงเรามาจากไหนมึงน่ะ มาจากแก่งคอย มาจากแก่งคอย โอ้ อีนี่มันใส่ยาสีฟันอะไรเขาถ่าของมันเลย กินปาก โอ้ มึงมาจากจังหวัดไหนก่อนแก่งคอยเนี่ย จังหวัดชัยภูมิ โอ้ย โอ้ย อีพ่ออีแม่กูเอ้ย เป็นไง กูว่ามันสายเน่า คือว่าบ่คือเถอะเนาะ บัดกูแห่งมาแต่สารคาม พูดว่า มึงน่ะไปร่างใสจักทีแล้วมึงนั่น ไม่หยัง เฮ้ย กูว่ากับพ่อเน่าเลยละเอียด หมาเน่า โอ้ โอ้ คักๆ นี่แหละ มาแต่คนละทาง อันนี้จากโคราช เออ หลานย่าโม นี่แล้ว อันนี้มาจากชัยภูมิ ชัยภูมิหลานปู่แล หลานปู่แล หลานไหนก็ช่างเถอะ มึงน่ะทำตัวคือยังเป็นคนไม่มีการศึกษามึงน่ะ มึงน่ะบ่มีมารยาท มึงนั่นแหละ มึงจบ ป.ไหน กูนี่นะ จิบอกให้นะ เออ กูนี่จบปริญญาโทเว้ย โทหยัง เอกหยัง เอกหยัง เอกไข่ปิ้งเว้ย โอ้ ไข่ปิ้งกับไข่เน่าเหรอว่ากูเบิ่งดูน่ะ กูล้อเล่นเฉยๆ ดอก ภาษาบ้านนอกคอกนามันไม่จบสูงปานนั้นดอก มึงน่ะจบ ป.ไหน กูจบแค่ ป.2 ป. 2 โอ้ย กูจบ ป.3 กูยังบ่คุยเลย บ่ให้ใครกัน มึงสอบได้ที่ไหน กูนี่นะ เออ ในโรงเรียนมี 40 คน กูนี่ได้ที่ 39 โอ้โห กระจอก กระจอก โอ้ โรงเรียนกูมี 40 คน กูได้ที่ 41 พุ้น กูยังบ่คุยเลย โอ้ ภาษาทำนี่ยังมาคุย บวกเนี่ยทั้งกันบ่ ปาดโธ่ เออ หนึ่งบวกหนึ่งได้เท่าไหร่ เออ เออ สอง ถูก ถูก สองบวกสองได้เท่าไหร่ สี่ ถูก เออ แล้วกูจะถามมึงทำไมวะ เออ เออ ที่นี่สี่ลบสี่เหลือเท่าไหร่ เหลือศูนย์ ผิด อ้าว คือผิด เหลือเท่าเก่ามัน คือเหลือเท่าเก่าอ่ะ มันไม่มีหยังลบ เออ เก่ง เก่ง เออ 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 มึงว่าพระเณรเนี่ยชอบโทรศัพท์วันใด พระเณรนี่จะต้องโทรวันอาทิตย์ เพราะว่าเป็นวันหยุด ถูกต้อง ผิด เอ้า ทำไมถึงผิดอ่ะ ชอบโทรวันพุธ เอ้า เอ้า ทำไมถึงโทรวันพุธ มึงบ่เคยได้ยินบ่ ว่ายังไง พุทโธ พุทโธ เออ เข้าท่า เข้าท่า เจ๋งๆ เออ แล้วมึงว่านกสามตัวจับอยู่บนกิ่งไม้เนี่ย เออ ถูกปืนยิงตายไปตัวหนึ่ง มันจะเหลือจักตัว เหลือสอง ผิด อ้าว เหลือจักตัว ไม่เหลือจักตัวเลย อ้าว มันคือบ่เหลือปะ เอาปืนดังปานนั้นมันจะอยู่ให้โง่ทั่ว โอ้ เดี๋ยว ยายนี่เจ้าจะเข้าทางไหนแท้เจ้าเนี่ย กูหุนหวยมึงแหละเดี๋ยวนี้ เอ้า ทางไหนถืกกูก็เอาทางนั้นละเว้ย โอ้ ทำเป็นนกสองหัวไปได้มึง เออ พระเณรนอนเนี่ย เขาเรียกอะไร เขาเรียกพระขี้คร้าน โอ้ย ผิด โอ้ เขาเรียกพระจำวัด เออ พระรับประทานอาหารเขาเรียกอะไร เขาเรียกพระฉันข้าว ฉันอาหาร พระป่วยเขาเรียกอะไร พระป่วยเขาเรียกพระอาพาธ เขาไม่ได้เรียกพระอาพาธ เรียกอะไรทีนี่ เขาเรียกรถโรงพยาบาล โอ้ เอาอันกูไปซักอีนายนี่เถอะน้องมาเนี่ย มึงว่าสินค้าอะไรนำเข้าจังหวัดตากหลายที่สุด เออ ไม่เพชรก็พลอย ผิด เอาแล้วอะไรล่ะ เสื้อผ้า เอาก็สิเสื้อผ้าวะ เอ้า มึงซักเสื้อซักผ้าเสร็จมึงเอาไปไหน เอาไปตาก ผู้บ่าวบ้านกูเด้อ เออ ทางชัยภูมิพุ้นน่ะ กูสิเว้าสู่ฟัง พูดมาโลด เดือนแรกเนี่ย มีผู้สาว ว้า เดือนสองเนี่ย มีเมีย เดือนสามมึงว่าสิมีหยังเอา เดือนสามต้องมีลูกแน่นอนเลย บ่แม่นมีลูก มีอะไร มีนาคม โอ้ 1 มกรา 2 กุมภา 3 มีนา เออ โอ้ ถูกของมึง อ่ะ มึงว่าปลาหมึกอยู่ในทะเล ทำไมมันถึงมีหนวด มันเป็นธรรมชาติของมัน ผิด อ้าว ทำไมล่ะ อยู่ในทะเลมันไม่มีมีดโกน อ๋อ มึงว่าคันแมนยูกับอังกฤษเตะฟุตบอลแข่งกันเนี่ย เออ มึงว่ากูสิเชียร์ข้างไหน กูว่ามึงต้องเชียร์แมนยูแน่นอนเลย กูบ่ได้เชียร์ข้างแมนยู มึงเชียร์ข้างไหน กูเชียร์ข้างสนาม เจ้า เจ้า อ่ะ มึงว่าแมนยูกับอังกฤษนี่ มึงว่ากูจะเชียร์ข้างไหนกันนี่ มึงต้องเชียร์ข้างสนามคือกูแล้ววะ ผิด อ่ะ มึงเชียร์ข้างไหน กูเชียร์ข้างมึง อ๋อ โอ้ แสดงว่าไปนำกัน โอ้ย เออ โอ้ แปลก มันบ่ยอมแพ้กูเว้ย แปลก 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 แสดงว่ามึงอยู่โคราชแม่นบ่ เออ กูอยู่โคราช บ้านมึงมีแนวแปลกบ่ โอ้ พูดถึงเรื่องแปลกแล้วกูจะบอกนะ บ้านกูนี่แปลกกว่าใครเลยน่ะ แปลกจังใด อยู่เสิงสางโคราชบ้านกูนี่นะ ตื่นเช้ามานี่ทุกคนนี่ลืมตาหมดเลย โอ้ย แปลกไหมมึงวะ กูบ่ถือท่าที่เสิงสางแท้เนาะบัดนี้ บ้านกูก็มีแนวแปลก เอา มึงแปลกยังไง บ้านกูน่ะเด้อ คันคนตายนี่ใจขาดโลด อุ้ย เออ เออ โอ้ย บ้านกูแปลกกว่านั้นพุ้น เอา มึงแปลกยังไงอีเชียงยืน บ้านกูอะ เออ เยี่ยวเป็นน้ำเหมิดบ้าน อุ้ย โอ้ย นี่นี่อาการหนักกว่าหมู่เลยน่ะ การเว้าการจาชัยภูมิกับโคราชนี่บ่คือกัน เอ้า ไม่คือกัน แต่ว่าสื่อภาษากันรู้เรื่อง จั่งผลไม้ ผลไม้ บ้านกูนี่ บักสีดานี่ บ้านมึงเอิ้นหยัง บ้านกู บักสีดา บ้านกูเรียกฝรั่ง บักมี่ล่ะ บักมี่นี่ขนุน บักนัดล่ะ บักนัดนี่สับปะรด ขนุนล่ะ ขนุนนี่บักมี่ อุ้ย ว้าย ของกู ของกู โอ้ กูลุยสวนมึงละเว้ย เฮ้ย เอ้า อีเสิงสางหลงสนแล้ว จั่งบักพร้าวนี่ เอา มะพร้าวนี่ก็ เอา อีปอบมึงเขาก็เรียกมะพร้าวแล้ววะ เออ ว้าย บ้านกูบ่เอิ้นมะพร้าวเด้ บ้านมึงเรียกอะไร เอิ้นน้ำล้างหน้าแม่มึง เออ ถ้าอย่างงั้นกูจะให้เขาเอามาจักสองลูกเด้อ คือสิเอามาหลายแท้ เอามาเผื่อแม่มึงด่า ว้าย แม่กูตายแล้วเด้อล่ะ เอา แม่กูก็ตายยังไง เอาขึ้นไปล้างหน้ามึงจะได้กันนะ เอาสิ เอาสิ เอามาเป็นการเป็นงาน สู่เขาเล่าขวัญซะก่อน แม่น เออ สู่ขวัญจะบอก สู่ขวัญนั่นตัว ก่อนสิสู่ขวัญให้กินข้าวซะก่อนเพียงเจ้าภาพ เอาผ่านมาหยังร้านกับเขาไหม กินจังกิน สู่ขวัญซะก่อนจังกิน กินข้าวซะก่อนมันสิเป็นลมค้างงานเดียว โอ้ย ตาย แม่ครัว แม่ครัวเอ้ย มาแล้ว มาแล้ว หาพาเข้ามา โอ้ มาแล้วเว้ย มาแล้ว โอ้ย เดี๋ยวเบิ่งหน้าแม่ครัวกับเขามันคือบ่เป็นตาแซ่บแท้ โอ้ย กูเป็นห่วงอยู่ กูเห็นท้องอุ้งปุงมานี่ กูเป็นห่วงตับมันอยู่เหลือไม่พูดนี่ สนุกกิน เป็นไดบ่ทันทำพิธีรีตองอยู่ติเด่น ทำจังใด โอ้ย อย่าเฝ้าทำเถอะ ให้ถามก่อนเถอะ ถามจังใด เฒ่าปานนี้ก็ยังมีลูกอยู่ติอยู่ เอา มันก็มีคือกันละเนาะ เฮ็ดจังใดจังมี มันก็มีแล้ว มีแหม จกใหม่ ว้าย ฟังเว้าแท้ บ่แม่น มันเฒ่าแล้ว โอ้ย มีก็มีโพดมีเหลือพุ่นน่ะ บ่มันสองคนพุ่น บ่มันแฝดติเนี่ย บ่ ผู้เดียวนั่นล่ะ มันสมบูรณ์ซื่อๆ ไปอุลตราซาวด์เบิ่งแล้ว มีผู้เดียว เออ ป๊าด จักเดือนแล้ว 18 เดือน ว้าย โอ้ย มันลูกไดโนเสาร์ดอกว่าเว้ย เดี๋ยวๆ มันสิออกไสเนี่ย เว้ย เข้าไสมันก็ออกหั่นละ บ่แม่น อันว่าดิ สิออกโรงพยาบาลหรือสิออกอยู่บ้าน โอ้ย บ่ต้องห่วงดอก เลี้ยงออกสบายเลย โอ้ เจ้าสิพาออก บ่แล้ว เฮ็ดจังได๋ซั่น ฮากออกคือหมาเมาเหล้าเนี่ย โอ้ย โอ้ กูเป็นห่วงอยู่มึงนี่ ห่วงหยัง ถ้าลูกมึงออกมาหน้าตาคือพ่อมันกูไม่ห่วงดอก กูกลัวมันจะออกมาหน้าตาคือมึงนั่นน่ะ มันสิเป็น มันเป็นหยัง มันจะเที่ยวปีนแต่ต้นไม้นั่นดิ เอา คันผู้หญิงก็คือแม่ ผู้ชายก็คือพ่อนั่น เอา พ่อมันไปไหน พ่อ เออ พ่อมันทำงานศาล โอ้โห ศาลจังหวัดนู่นน่ะ บ่ ศาลไหนน่ะ ศาลของขาย โอ้ย นี่นั่งลง นั่งลง เออ นั่งลง นั่งลง แต่ว่าอันนี้ติเด้ กลัวมันอนุสาวรีย์ ถามมันดูสิ มันมาจากบ้านไหนเมืองไหน แต่เกิดมาข้อยก็เห็นตัวนี้น่ะ ผู้หญิงหัวล้าน แล้วว่าน่ะมันบ่แม่นกินเนี่ยผงชูรสน่ะมันอาบเอาเด้ ล้านก็ล้านโพด กูเหลียวไปกูว่าเป็นเห็ดระโงก มันบ่แม่นเห็ดระโงก อ้าว อะไรอีกนี่ นกกระจอกหลกขนบ่แล้วนี่ นกกระจอกน้อยหลกขนบ่แล้ว ไหนลองหันหลังไปทางนู้นดู เออ หันหลังใส่กล้องจังหน่อยดู โอ้โหย ไหนทางหน้าทางหลังวะอีแม่เอ้ย เออ ชื่อว่าจังไดครับ แบะแบะ ว้าย ว้าย แล้วบ่ได้ยังปากคือกินยังว่าอีวอด แบะแบะ โอ้ย เกิดมาบ่ายบ่ดีเนี่ยแม่หยอกจักเทื่อบ่ได้ เออ โอ้ เป็นใบ้ติ เออ ว้าย เออ เป็นอยู่ดอกเว้ย เออ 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 ใบ้แต่คนเด้อ แนวอื่นบ่ใบ้เด้อ เอาแนวอื่นบ่ใบ้ติเนี่ย ว่า เอามาหยังแน่กับเขาเนี่ย เนี่ย โอ้ย กินไม่หยังแน่ล่ะเนี่ย อันนี้ลาบ อันนี้ต้ม ลาบบ่สงสัยดอก สงสัยถ้วยต้ม เออ สงสัยหยัง ถ้วยต้มจังไหนมันคือบ่มีหยัง ไหน เอากะยังว่าต้ม ต้มจังไหนเดี๋ยวเนี่ย กูต้มสู โอ้ เข้าใจว่า หากินง่ายเนาะ เออ ต้ม อันนี้นั่นอาหารว่าง แต่มัน โอ้ ก็มากูบ่ถือชาติ กูมาบ่ถืองาน บัดนั้นจังกินก็ได้ดอก เออ เอาสู่ขวัญซะก่อน สู่ขวัญซะก่อน สู่ขวัญซะก่อน ผูกคอต่อแขนซะก่อน กูเห็นเงิน